بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މިރޭގެ މި އުފާވެރި ޙަފްލާޔަށް ވަޑައިގެންދެވި އެންމެހާ ޢިއްޒަތްތެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން، އަޅުގަނޑު ތިބޭފުޅުންނަށް ކޮންމެސްވަރެއްގެ ޚިޔާލުތަކެއް ބަދަލުކޮށްލަން ބޭނުންވާ ވާހަކަ ދަންނަވަން. ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދަންނަވާނީ، ދެންމެ ކޮމިޝަނަރ ޖެނެރަލްގެ ވާހަކަފުޅުގަ ވިދާޅުވި ގޮތަށް، އަޅުގަނޑު މިތަނަށް އަންނަން ޖެހޭ ސަބަބަކީ ކޮބައިބާއޭ، އައިމަ ވަރަށް އުފާފުޅުވާ ވާހަކަ ވިދާޅުވި. އެކަމަކު، ދައުލަތް ހިންގަން ހަވާލުވެ ހުންނަ މީހެއްގެ ހައިސިއްޔަތުން ދައުލަތަށް ވީހާ ގިނަ ފައިސާއެއް ލިބުމަކީ ދައުލަތް ހިންގަން ހުންނަ މީހާ އުފާވާނެ ކަމެއް ދެއްތޯ؟ އެ ސަބަބަށްޓަކާ ވެސް މިރޭގެ ޙަފްލާޔަށް އަޅުގަނޑު އަންނަން ޖެހޭ. ދެން ހަމަ އެއާ އެކީ އޮތީ މީރާއިން މި ކުރައްވާ މަސައްކަތްޕުޅުތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުގެ ޚިޔާލުގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ދަތުރުކުރާ މި ދިމާލުން ޓެކްސް ބޭސް ފުޅާ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތާ ބެހޭ ގޮތުން ބައެއް ކަންތައްތައް ޙިއްޞާކޮށްލަން ދައްކާ ވާހަކަ. މީގެ ތެރޭގަ އެކައުންޓެބިލިޓީއާ، ފްރޯޑާ، ޓެކްސް ބޭސް ފުޅާކުރަން ކުރާ މަސައްކަތާ، ގާނޫނީ މަސައްކަތާ، ފްރޭމްވަރކް އެތައް ތަފާތު ކަންތައްތަކެއް ހިމެނޭ. އަޅުގަނޑަށް މޭޒުތަކުގެ ކައިރިން މިކަންކަމުގެ މަސްއޫލު ބޭފުޅުން އަޅުގަނޑަށް އެބަ ފެންނަމުން ދޭ. އެހެންވީމަ ހިތަށް އެރީ ސަރުކާރުން މިކުރާ މަސައްކަތް ތިޔަ އެންމެ ބޭފުޅުންނާ ޙިއްޞާ ކޮށްލަން ބޭނުމޭ. އަޅުގަނޑުމެންގެ މި ޒަމާނުގެ ހިންގުމުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ބޮޑު މައްސަލަޔަކީ، އެއް މުއައްސަސާގެ އިންފާރު ނިމޭ ހިސާބު އަނެއް މުއައްސަސާޔަކަށް ދެނެގަންނަން އުނދަގޫވާ ގޮތް. މީ މިކަން އޮތް ގޮތް ހިންގުމުގެ ދާއިރާޔާ ގާނޫނު އެކުލަވާލާ ދާއިރާގެސް މިކަން އޮތް ގޮތް. ގާނޫނު އެކުލަވާ ދާއިރާގެ އެކި އެކި ކޮމިޓީތަކުގަ ވެސް މީގެ ކުރިން ވެސް އަމަލު ކުރެވި މިހިރީ. ސަރުކާރު ހިންގުމަކީ، ސަރުކާރަށް އާމްދަނީ ހޯދާ ދިނުމަކީ، ސީދާ އެގްޒެކެޓިވް ފަންކްޝަނަކަށް ވާ އިރު ވެސް، ހަމަ ކުޑަކުޑަ ޑިޕާޓްމަންޓެއް މަޖިލިހުގެ ތެރޭގައި ހިނގާ ކަހަލަ އުސޫލަކުން. އެހެންނަމަވެސް، މިތާ މިތިއްބެވި ޕްރޮފެޝަނަލުން، ޕްރެކްޓިސް ކުރައްވާ ތިއްބެވި ބޭފުޅުން، އަދި ޕްރެކްޓިސް ޕަރފެކްޓް ކުރައްވަމުން ގެންދަވާ ބޭފުޅުން، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދައުލަތުގެ މުއައްސަސާތަކުގެ އިސްކޮށް ތިއްބެވި ބޭފުޅުންނަށް މި ތަފާތު ހަމަ ވަރަށް ރަނގަޅަށް އެނގެން ޖެހޭނެ. ސަރުކާރު ހިންގުމާ، ސަރުކާރަށް ފައިސާ ހޯދުމާ، ސަރުކާރުގެ ޓެކްސް ބޭސް ފުޅާ ކުރުމާ، މިކަންކަމަކީ ސަރުކާރު ނޫން ދެވަނަ ފަރާތަކުން ކުރާނެ ކަމެއް ނޫން. ގާނޫނު ހެދުމާ، އަދި ޓެކްސް ބޭސް ފުޅާ ކުރުމަށް އެ ހަދާ ގާނޫނުތައް ފާސް ކުރުމާ، މިކަންކަން ގާނޫނު ހަދާ މަޖިލީހުން ކުރާނެ. އެހެންނަމަވެސް އެ ގާނޫނުތައް އެކުލަވާ ލެވިގެން ދާނީ ސަރުކާރުގެ ވިސްނުމުގަ ރައްޔިތުންގެ ފަރާތުން ސަރުކާރަށް އެންމެ ފުޅާ ދާއިރާއެއްގަ ރައްޔިތުންނަށް އުނދަގޫ ނުވާ ގޮތަކަށް ފައިސާ ލިބޭނީ ކޮން ގޮތަކަށްތޯ ވިސްނާފަ. ޓެކްސްގެ އެންމެ ބޮޑު ޗެލެންޖަކީ ހަގީގަތުގަ މީ. ޓެކްސަކީ ދުނިޔެއަކަށް އާ ކަމެއް ނޫން، ދިވެހިރާއްޖެއަކަށް އާ ކަމެއް ވެސް ނޫން. މީރާއަކީ މީރާގެ ގޮތުގަ 4 އަހަރު ވެފައި މުއައްސަސާއެއްކަމުގަ ވީ ނަމަވެސް، ދެންމެ އަޅުގަނޑު ސަމާސާއެއް ގޮތުގަ ޔަޒީދަށް ކޮމިޝަނަރ ޖެނެރަލަށް ދަންނަވާލީ، މީރާގެ މި ފަންކްޝަނަކީ ދިވެހި ދައުލަތުގަ 18 އަހަރު ވަންދެން ހިނގާފައި ފަންކްޝަނެކޭ. މޯލްޑިވްސް އިންލަންޑް ރެވެނިއު ޑިޕާޓްމަންޓެއްގެ ނަމުގަ މި މަސައްކަތް ކުރަމުން އަންނަނީ، ޓެކްސް ކަލެކްޓް ކުރަމުން އަންނަނީ. އެހެންނަމަވެސް ތަފާތަކަށް ވަނީ ވަކި މިނިވަން މުއައްސަސާއަކަށް ނުވުމާ، އަދި މި މޯލްޑިވްސް އިންލަންޑް ރެވެނިއު ޑިޕާޓްމަންޓުގެ އިތުރުން ސަރުކާރުގެ އެހެން އޮފީސްތަކުން ޓެކްސްގެ ގޮތުގަ އިންލަންޑް ރެވެނިއު ޑިޕާޓްމަންޓުން ކަލެކްޓް ކުރަން ޖެހޭ އެތައް ބައިވަރު ޓެކްސެއް ކަލެކްޓް ކުރަމުން އަންނާތީ. އެހެންނަމަވެސް އެއް ފުރާޅެއްގެ ދަށަށް އައިސް، ގާނޫނީ މުއައްސަސާއެއްގެ މިނިވަންކަމާ، ބާރުވެރިކަމާ، އަމުރުވެރިކަން ލިބުމާއެކީ، ޝައްކެއް ވެސް ނެތް ގޮތުގަ އަޅުގަނޑުމެންނަށް ރިޕޯޓްތަކުން ވެސް އެނގެން ދިޔަ ގޮތުގަ، އަދި އަޅުގަނޑުވެސް ގަބޫލު ކުރެވޭ ގޮތުގަ މީރާއަކީ މިއަދު އިރާދަކުރެއްވިއްޔާ ޅަފަތުގަ އޮތް މުއައްސަސާއެކޭ ދެންނެވޭކަށެއް ނެތް. އެހެންނަމަވެސް އެއާއެކީ ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ޓެކްސް ބޭސް ފުޅާކުރަން މިކުރާ މަސައްކަތުގަޔާ، އަދި ތަފާތު ކޮމްޕްލެކްސް ޓެކްސޭޝަން ނިޒާމްތައް އަންނައިރު، މީރާގެ މަސައްކަތް ކުރިއަށް އޮތީ ވަރަށް ބުރަކޮށްނޭ. އެ އަޅުގަނޑު މިސާލަކަށް ބީޓީޓީއަކަށް ބެލިކަމުގަ ވީނަމަވެސް، ނޫނިޔާ ޑިރެކްޓް ކޯޕަރޭޓް ޓެކްސޭޝަނަށް ބަލާފިކަމަށް ވަންޏާ، މީގެ ނޭޗަރއާ، މީގެ ސްޓްރަކްޗަރއާ ވަރަށް ތަފާތުވާނެ. މިސާލަކަށް، ޕެޓްރޯލިއަމް އެކްސްޕްލޮރޭޝަނަށް ގޮއްސަ، ޕެޓްރޯލިއަމް ޓެކްސޭޝަނަށް. ނޫނިޔާ އަޅުގަނޑުމެން އެހެން ތަފާތު ފާޑެއްގެ ޓެކްސޭޝަނަކަށް ގޮއްސިކަމަށް ވަންޏާ، މީގެ ޓާމިނޮލޮޖީއާ، ޓެކްސް ނަގާ ގޮތާ، ޓެކްސް ބޭސްއާ ހަމަ ވަރަށް ތަފާތުވާނެ ސިމްޕްލިސްޓިކް ފްލެޓް ކޯޕަރޭޓް ޓެކްސޭޝަނާ. އަޅުގަނޑުމެން ﷲ ރަޙްމަތާއެކީ މި ކުރާ މަސައްކަތަކީ ޓެކްސް ބޭސް ފުޅާކުރަން ކުރާ މަސައްކަތް. މި މަސައްކަތުގެ ތެރޭގަ ސިނާއަތު ފުޅާ ކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ތެރޭގަ ތެލުގެ މަސައްކަތް ވެސް މި ކުރަނީ. މީގެ ކުރިން ވެސް ތެލުގެ މަސައްކަތް ދިވެހިރާއްޖޭގަ ކުރިއިރު، ޕެޓްރޯލިއަމް ގާނޫނެއް ވެސް އަޅުގަނޑުމެން ވަނީ ހަދާފަ. އެ ގާނޫނު ބަލާލީމަ، އޭރު އެހާ ކުރިން ހަދާފައި ގާނޫނަކަށް ބެލިނަމަވެސް، އޭގަ ގެންގުޅެފަ ހުރި ޓެކްސް ޖާގަންނަ، އޭގަ ހުރި ޓެކްސް ނަގާ ތަފާތު މެތޮޑޮލޮޖީއަކީ އާދައިގެ ކޯޕަރޭޓް ޓެކްސްގެ ސްޓްރަކްޗަރުގެ ތެރޭގަ، ފްރޭމްވަރކްގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް ނޫން. އެހެންވީމަ ޓެކްސޭޝަނަކީ އެއްވައްތަރެއްގެ އަޅުގަނޑުމެން ދަންނަ އެއް އެއްޗެއް ނޫން. ޓެކްސޭޝަނަކީ ތަފާތު އެއްޗެއް. އިޤްތިޞާދުގެ ބޭސް ފުޅާވި ވަރަކަށް ތަފާތު ޓެކްސް އައި ގޮތަކަށް، ތަފާތު ޓެކްސް ކަލެކްޓް ކުރާ ގޮތާ، ތަފާތު ޓެކްސް ނިޒާމްތައް އެބަ ދޭ ތަފާތުވެގެން. އެންމެ ފަސޭހަ ގޮތަކީ ޓެކްސް ނަގާ މީހުންނަށް ނޫނީ ދައުލަތަކަށް ޓެކްސް ކަލެކްޓް ކުރުން އެންމެ ފަސޭހަ ގޮތަކީ އިންޑިރެކްޓްކޮށް ނެގޭ ޓެކްސްތައް. މިސާލަކަށް، މުދަލެއް ރާއްޖެއަށް އައިމަ ކަސްޓަމް ޑިއުޓީ ޖަހާލާ 15% ޖަހާލީމަ ނަގަން ވަރަށް ފަސޭހަ. އެކަމް އޭގެ ބަދަލުގަ ކަސްޓަމް ޑިއުޓީ ނުނަގާ، ބޯޑަރ ޓެކްސެއް ނުނަގާ، އޭގެ ބަދަލުގަ ވެލިއު އެޑެޑް ޓެކްސަކަށް ދާކަން ވަންޏާ، ސޭލްސް ޓެކްސެއް، ޖީއެސްޓީއަކަށް ދާކަން ވަންޏާ، ދެންމެ ޔަޒީދު އަދި މި ރިޕޯޓުގަ ފާހަގަކުރެވުނު ގޮތަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ވަރަށް ބޮޑު، ކޮސްޓް އޮފް އެޑްމިނިސްޓްރޭޝަން ވަރަށް އަގުބޮޑުވެގެން ދޭ. ކޮންމެ ފިހާރަޔަކުން، އެއީ ތުރާކުނުގަ ހުރި ކުޑަކުޑަ ފިހާރަޔަކަށް ވިނަމަވެސް، އަދި މާލޭގަ ހުރި ލެކިއުޓް ކަމަކަށް ވިނަމަވެސް، ކައުންޓަރުތަކުގަ މި މަސައްކަތް ކުރެވެނީ، ޕަންޗް ކުރެވެނީ ކިހިނެއްތޯ އެބަ އެނގެންޖެހޭ. އަޅުގަނޑުމެންގެ އާޚިރުގެ ޗެލެންޖަކަށް ވާނީ ހަގީގަތުގަ މުޅި ކަންތައް ނެޓްވޯކް ކުރެވިގެން، ކޮންމެ ތަނަކުން ޕަންޗް ކުރާ ޓްރާންސެކްޝަނެއްވެސް އެއީ މީރާގެ މެއިން ފްރޭމުން ފެންނަ ޓްރާންސެކްޝަނަކަށް ވުން. އޭރަށް މީރާގެ މިއަދުގެ ހިންގުމުގެ 1 ރުފިޔާއަށް 199 ރުފިޔާ އާމްދަނީ ގޮތަށް ވަންނަ ވަތުން، ވަންނަ ވަނުން، މި އެފިޝަންސީ، މީ ހަގީގަތުގަ މީރާގެ ސަކްސެސަކީ. ދިވެހިރާއްޖޭގެ ޓެކްސް ބޭސް ބްރޯޑް ވާނެ ކަމާ ދޭތެރޭ، ފުޅާ ވާނެ ކަމާ ދޭތެރޭ، އެއީ އެއްވެސް ބޭފުޅެއްގެ ހިތްޕުޅުގަ ޝައްކު އުފައްދަވަން ޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު މިއޮތީ ހަމަ ވަރަށް ކޮންވެންޝަނަލް ނޫނިޔާ ރާއްޖޭގަ ކުރެވެމުން އަންނަ ޒަމާނުއްސުރެ ކުރެވެމުން އަންނަ އިޤްތިޞާދެއްގެ މަތީގަ. ސަރުކާރުން މި ކުރާ މަސައްކަތަކީ އިކޮނޮމިކް ޓްރާންސްފޮމޭޝަނަކަށް ދިޔުން. އިޤްތިޞާދީ އާ ހޮރައިޒަންއަކަށް، އާ ފްރޮންޓިއަރަކަށް ދަތުރުކުރަން ކުރާ މަސައްކަތް. އެމަ ތަފާތު ޓެކްސް އަންނާނެ، ޓެކްސް ބޭސް ފުޅާވެގެން ދާނެ، ފުޅާވެގެން ދާއިރު ކޮސްޓް އޮފް އެޑްމިނިސްޓްރޭޝަނަކީ މީރާއިން އެންމެ ވިސްނަން ޖެހޭ ކަންތައް. އެއާ އެކީވެސް އަޅުގަނޑު ދަންނަވާލާނަން، އަޅުގަނޑު މި ވާހަކަ ދެއްކުމުގެ ބޭނުމަކީ އެއްގޮތަކަށް ވެސް މި މީރާއިން ކުރައްވާ މަސައްކަތްޕުޅު ނޫނީ އެކަމްޕްލިޝްމަންޓް ފާހަގަ ނުކުރުމެއް ނޫން. ޝައްކެއް ވެސް ނެތް ގޮތުގަ މީރާއިން ކުރައްވާ މަސައްކަތްޕުޅަކީ ކްރެޑިޓް ވާތީ ނޫނިއްޔާ ތިބޭފުޅުންގެ މަސައްކަތްޕުޅުގެ އަގު ވަޒަން ކުރަން ޖެހޭ ފަދަ ވަރުގަދަ މަސައްކަތްޕުޅުތަކެއް ތި ކުރައްވަނީ. އެ މަސައްކަތް ކުރައްވާއިރު އަޅުގަނޑު ހަމަ މި ވާހަކަތައް ދަންނަވާލުމުގެ ބޭނުމަކަށް ވަނީ ހަމަ މީގެ ތެރޭގަ މިދެންނެވި ކަހަލަ ތަފާތު ކަންކަން އައުން. މީރާއިން ކުރާ މަސައްކަތުގަ ލިޓްމަސް ޓެސްޓަކަށް ވާނީ ހަގީގަތުގަ އެޑްމިނިސްޓްރޭޝަން ހިނގާ ކޮންމެ ލާރިއަކުން އާމްދަނީ ލިބޭ ލާރީގެ ނިސްބަތް ރަނގަޅުވަމުން ދަނީ އެއް އަހަރުން އަނެއް އަހަރަށް ކިހާ ވަރަކަށްތޯ. އަޅުގަނޑުމެން މީރާއިން ކުރާ މަސައްކަތަށް ކުރިއެރުން އަންނަނީ ކިހާވަރަކަށްތޯ ބަލާކަމަށް ވަންޏާ، ދެންމެ އަޅުގަނޑުމެން އިޢުލާން ކުރެއްވި 2015އިން 2019ގެ ސްޓްރެޓެޖިކް ޕްލޭންގެ އެންމެ ފަހު ފޮޅުވަތުގަ ބޮޓަމް ލައިނަކީ ހަގީގަތުގަ އަޅުގަނޑު ދެކޭ ހިތްވަނީ، މީރާއިން ޚަރަދު ކުރާ 1 ރުފިޔާއަށް 199 ރުފިޔާ ލިބުމުގެ ބަދަލުގަ، މީރާއަށް 199 ރުފިޔާ ލިބެޔޭ، މީރާއިން ޚަރަދު ކުރާ 10 ލާރިއަށް. އެއީ ހަގީގަތުގަ މި މީރާގެ އެފިޝަންސީ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ގޮތަކީ. މީރާގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ފަންނީ މުވައްޒަފުންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އެއާ އެކީވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މީރާއަކީ ތަފާތު ވަރަށް ގިނަ ޓެކްސް ރިޓާންތަކާ ޓެކްސް ފޯމްތައް ފައިލް ކުރާ ތަނަކަށް ވާތީ، ކޮންމެސް ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެބަ އެނގެން ޖެހޭ އެޓެންޑެންސްގެ ބޭރުން، އެޓެންޑެންސްގެ ބޭރުން ކޮންމެސް ގޮތަކަށް އެބަ ޖެހޭ ކޮލިޓީ ޖަޖްމަންޓެއް ހެދެން. އެންމެ ކުށްމަދުކޮށް، އެންމެ ގިނަ ޓެކްސް ރިޓާން ފައިލްތައް ޕްރޮސެސްކޮށް، އަދި އެންމެ ރަނގަޅު ގޮތެއްގަ އެންމެ ގިނަ އަދަދެއްގެ ފޯމް ފައިލް ކުރެވެނީ ކޮން ކުއްޖަކަށްތޯ. ހަގީގަތުގަ އެއީ މީރާގެ މަސައްކަތް ކުރާ ކުދިންގެ ކޮލިޓީ ދެނެގަނެވޭނެ އެއްގޮތް. އަދި މިނޫން އެހެން ގޮތްގޮތް ވެސް ހުންނާނެ ކަންނޭނގެ. މިކަންކަމާ އެކީ އަޅުގަނޑު ވާހަކަ ހަމަ ކުރިއަށް ގެންދާއިރު ދަންނަވާލަން ބޭނުންވަނީ، ސަރުކާރަށް ދިމާވާ ޗެލެންޖްތަކުގެ ތެރޭގަ، މީރާއަށް ދިމާވާ ޗެލެންޖްތަކުގެ ތެރޭގަ މި ނުކުންނަ މައްސަލަޔަކީ މި އަންނަނީ ކޮމާޝަލް ފްރޯޑާ، ކޮމާޝަލް ކްރައިމްގެ ދާއިރާއަށް. ޓެކްސަކީ އަބަދުވެސް ޓެކްސް ކޮންމެ ތަނެއްގަ ޓެކްސް ނެގި ކަމުގަ ނަމަވެސް ޓެކްސް ފްރޯޑް އިންވޯލްވް ވާނެ ކަންތައްތައް. އޭގެ ތެރޭގަ އިވޭޝަންއާ ނޭނގިގެންދާ ކަންތައްތަކާ ޑެލިބަރޭޓް ފްރޯޑް އިންވޯލްވް ވާނެ ކަންތައްތައް. ކްރިމިނަލް އޮޑިޓްތަކާ، އެންޓި ކޮރަޕްޝަން ޕްރެކްޓިސަސްއާ އަދި ނޯމަލް ފައިނޭންޝަލް އޮޑިޓިންއަކީ މީރާއާ އެކީ އެހީތެރިވާން ހުރި ފަންނީ މަސައްކަތް ކުރާ ތަންތަން. މިތާ އޭސީސީގެ ކޮމިޝަނަރ، އިސް ކޮމިޝަނަރ ވެސް އެބަ އިންނެވި. އަދި ހަމަ މި މައްސަލަތައް ޖެހުނީމަ، މި މައްސަލަތައް ދައުލަތުގެ ފަރާތުން ޕްރޮސިކިއުޓް ކުރުމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވެސް އެބަ އިންނެވި. އެހެންވީމަ ހަމަ ތިބޭފުޅުންނަށް ހަމަ ވަރަށް އުފާވެރި އީދެއް ކަންނޭނގެ މިއަދު މީ. އެހެންނަމަވެސް، ދައުލަތަށް މި ދިމާވާ އެންމެ ބޮޑު ޗެލެންޖަކީ އަޅުގަނޑުގެ ސަރުކާރެއް ހަމަ ގައިމުވެސް ބޭނުމެއް ނޫން ވިޔަފާރީގަ މަސައްކަތް ކުރާ މީހުން ކުށްވެރި ކުރާކަށް. އަޅުގަނޑު ޖާގީ މީރާގެ ކޮމިޝަނަރ ޖެނެރަލްއާ، މީރާގެ ކޮމިޝަނަރުން، ޓެކްސް ކޮމިޝަނަރުން، ޓެކްސް ކަލެކްޓަރުން ބޭނުންފުޅެއް ނުވާނެ އެއްވެސް ވިޔަފާރިވެރިޔަކާ ދޭތެރޭގަ ޖިނާއީ ޕްރޮސިކިއުޝަނެއް މި ފައިލް ކުރާކަށް ބޭނުމެއް ނުވާނެ. އެހެން ނަމަވެސް، އެއް އުސޫލަކުން ހުރިހާ މީހުންނާ ދޭތެރޭގަ އެއްގޮތަކަށް ކަންތައް ކުރާކަށް ވަންޏާ، ޓެކްސް އިވޭޑް ކުރަންޏާ، ޓެކްސް ފްރޯޑް އިންވޯލްވް ވާކަށް ވަންޏާ، ކުރަން ޖެހޭ ކަމެއް ދޫކޮށް ނުލެވޭނެކަން ވެސް އެބަ އެނގޭ. އަޅުގަނޑުމެންގެ ސަރުކާރުން، އަޅުގަނޑުމެންގެ ސަރުކާރާ ހަވާލުވީއްސުރެ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ދިވެހިރާއްޖެއަކީ ވިޔަފާރިއަށް ފަސޭހަ، ވިޔަފާރިވެރިންނާ ދޯޅު، ޕްރެކްޓިސްތަކެއް އޮންނަ ސަރުކާރަކަށް ހެދުން. އިއްޔެ އަޅުގަނޑުމެން ކެބިނެޓުގަ މި ވާހަކަ ވަރަށް ތަފްސީލްކޮށް ދައްކާފީމު. މީ ހަމައެކަނި ބިދޭސީ ވިޔަފާރިތަކަކަށް ދިވެހިރާއްޖޭގެ ވިޔަފާރީގެ ވެށި ރަޙްމަތްތެރިވުމެއް ވެސް ނޫން. މީ ދިވެހި ވިޔަފާރިވެރިންނަށް ދިވެހިރާއްޖޭގެ ވިޔަފާރި ޕްރެކްޓިސް ނޫނިޔާ ވެށި ފަރިތަވެގެން ދިޔުން. ދިވެހިރާއްޖޭގެ ވިޔަފާރިވެރިންނަށް ދިވެހިރާއްޖޭގެ ވެށި ފަރިތަވެގެން ދާއިރު، މިކަން މިއަންނަނީ ހަމައެކަނި އިމްޕޯޓް ކުރާ މުދަލާ ހަމަޔަކުންނެއް ނޫން. މިކަން މިއަންނަނީ އިމިގްރޭޝަންގެ ސަފްތައް ކުރުވުމާ، އަދި އިމިގްރޭޝަންގެ ސަފްތަކުގަ ބޭރުން ގެންނަ މީހުން ތިބޭ ތިބުމުގެ ތެރޭގަ އާދައިގެ އަންސްކިލް ލޭބަރުންނާ، ކުންފުނި ކުންފުނީގެ ޑިރެކްޓަރުންގެ ފެންވަރުގަ ތިއްބަވާ ބޭފުޅުންނާ، އެމީހުންގެ ޑިޕެންޑެންޓުން ތިބޭ ކިއުތަކަކީ ތަފާތުވާންޖެހޭ ތަންތަން. މީރާގެ ޕްރޮވިޝަނަލް އެކައުންޓްސް ޕޯސްޓް ކުރާއިރު، މީރާއިން ވެސް ހަމަ ބައްލަވާ ކަންތައްތަކުގެ ތެރޭގަ މި ބައްލަވަނީ އެ ލެވަލްއާ ހަމައިން އަދި އެއީކީ ކުށެއް އޮތްކަމުގައި ނަމަވެސް އެއީކީ މައްސަލައެއް ނޫނޭ. އެކައުންޓް ފައިނަލައިޒް ވެގެން ދާއިރު، ޓެކްސް ރިޓާން ފައިނަލައިޒް ވެގެން ދާއިރު، އެޑްޖަސްޓްމަންޓް ހަދާނެ ޖާގަ އެބަ ލިބޭ. އެހެންވީމަ، މީރާއިން މި ކުރައްވާ މަސައްކަތްޕުޅުގަވެސް އަޅުގަނޑު އެދެނީ، ދިވެހި ސަރުކާރުގެ ވިސްނުމަކަށް މިއަދު ވެފަ މިއޮތީ، ދިވެހިރާއްޖެއަކީ ވިޔަފާރިއަށް ފަރިތަ، ވިޔަފާރި ފަސޭހަ، ދިވެހިންނަށާ ބިދޭސީންނަށާ ވިޔަފާރި ފަސޭހަ ތަނަކަށް ވެގެން ދިޔުން. އަޅުގަނޑުމެން މިކަން ކުރަން ޖެހޭ ސަބަބަކީ، އިކޮނޮމިކް ޓްރާންސްފޮމޭޝަނެއްގަ ނޫނިޔާ މިހާރު މިއުޅޭ ޕްރޮޑަކްޝަން ފްރަންޓިއަ މި ލެވަލްއުން މުޅިން އެހެން ލެވަލްއަކަށް ޖައްސާކަން ވަންޏާ، މި ދައްކަނީކީ ޓޫރިޒަމް އިތުރުކުރާ ވާހަކައެއް ނޫން. މި ދައްކަނީކީ ޓޫރިޒަމް އިތުރުކުރާ ވާހަކައެއް ނޫން. އެއީ ނެޗުރަލް އިކޮނޮމިކް ފަންކްޝަނެއް. ޓޫރިޒަމް އެރައިވަލް މިހާރު ހުރީ 3 މިލިއަނުގަ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ވިސްނައިގެން އޭތި 5 މިލިއަނަށް ޖެއްސުން. އެއީ ނެޗުރަލް އިކޮނޮމިކް ގްރޯތް. ދެން އެ އިކޮނޮމިކް ގްރޯތުގެ ޕޭސް ބަދަލުވުމަކީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ގިނަ މަސައްކަތްތަކެއްގެ ނަތީޖާ. އެކަމަކު، އިކޮނޮމީ ޑައިވާސިފައި ކުރުމަށް ޓޫރިޒަމްގެ އިތުރުން ޓޫރިޒަމަށް ވުރެ މުހިއްމު އެހެން މަސައްކަތްތަކެއް ތައާރަފް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އެ މިދަނީ ޕްރޮޑަކްޝަން ފްރަންޓިއާގެ އެއް ލެވަލުން މުޅިން އެހެން މަތީ ފަށަލަޔަކަށް. އެއީ ޓްރާންސްފޮމޭޝަންގެ މާނަޔަކީ. އެހެންމަ ޓެކްސް ކަލެކްޓް ކުރާއިރުވެސް އަޅުގަނޑުމެން ޓެކްސް ބޭސް ފުޅާކުރަން މިކުރާ މަސައްކަތުގަ އެއްވައްތަރެއްގަ ޓެކްސް ދައްކާ މީހުން ގިނަވުމަކީ އަޅުގަނޑު މިދެންނެވި ކަހަލަ ޓްރާންސްފޮމޭޝަނެއް ނޫން. އެއީ ޓެކްސް ބޭސް ވައިޑްން ކުރުމުގަ ނެޗުރަލް ގްރޯތް. އެހެންމަ ވިޔަފާރި ކުރާ 10 ފިހާރަ، ވިޔަފާރިއަށް ހިތްވަރު ލިބިގެން 20 ފިހާރައެއް ވުމަކީ ކޮންމެހެން އިންލަންޑް ރެވެނިއު ބޭފުޅުން ނޫނިޔާ ސަރުކާރުން އުފާކުރަން ޖެހޭ ކަމެއް ނޫން. އެހެންނަމަވެސް ތަފާތު ވިޔަފާރިއާ ތަފާތު އިންވެސްޓްމަންޓުން ތަފާތު އާމްދަނީގެ ޓެކްސް ދައްކާ ކަމަށް ވަންޏާ، އެއީ އަޅުގަނޑުމެންގެ ބޭސް ބްރޯޑްވެގެން ދަނީ، ފުޅާވެގެން ދަނީ. އެއީ ޓްރާންސްފޮމޭޝަނަކީ. އަޅުގަނޑުމެންގެ ވިސްނުމުގަ މިހިރީ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ފުޅާކުރުމަށް ޓަކާ، އަޅުގަނޑުމެންގެ ވިސްނުމުގަ މިހިރީ ތަފާތު ބޮޑެތި މެގަ ޕްރޮޖެކްޓްތަކެއްގެ ވާހަކަ މި ދެއްކެނީ. މިރޭ މީކީ އެކަހަލަ ވާހަކަ ދެއްކުމަށް ހަފްލާއެއް ވެސް ނޫން. އެހެންނަމަވެސް، ހަގީގަތުގަ މީގެ ބެނިފިޝަރީއަކީ މި މަޝްރޫއުތައް ހިނގާ ކަމަށް ވަންޏާ، މީގެ އެންމެ ބޮޑު ބެނިފިޝަރީއަކަށް މިވަނީ ދައުލަތް. އެއީ ދައުލަތަށް ވަންނަ އާމްދަނީ އިތުރުވުމާ، ދައުލަތުގެ މިވަގުތުގެ އެންމެ އިސްކަމަކީ ދައުލަތަށް ވަންނަ އާމްދަނީ އިތުރުވުމުގެ އިތުރަށް ދިވެހި ރައްޔިތުންނަށް، ދިވެހި ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ތަނަވަސްވެގެން ދިއުން. އެހެންމަ މިކަހަލަ މަސައްކަތްތަކުގަ ދިވެހި ޒުވާނުންނަށް ވަޒީފާ ފުރުސަތު ތަނަވަސްވެގެން ދާ ކޮންމެ އިޤްތިޞާދީ ހަރަކާތަކީ، ޓްރާންސްފޮމޭޝަންގެ ނަމުގަ އަންނަ ކޮންމެ މެގަ ޕްރޮޖެކްޓެއް ހަގީގަތުގަ އޭގެ ރިޓާންސް އެތައް ގުނައެއް މިހާރަށްވުރެ އިތުރުވެގެން ދާނެ ކަންކަން. އަޅުގަނޑުމެންގެ އެއާޕޯޓް މިވަގުތު ކޭޓަ މިކުރަނީ ގާތްގަނޑަކަށް ދޮޅު މިލިއަނެއްހާ ފަސެންޖަރުންނަށް. އަޅުގަނޑުމެންގެ ޚިޔާލުގަ މިއޮތީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުން ހިތްވަރު ކޮށްލައިގެން ދޮޅު މިލިއަންގެ ޕެސެންޖަ ލޯޑް ނޫނިޔާ ދޮޅު މިލިއަންގެ އެއާޕޯޓް، އަޅުގަނޑުމެން އެއާޕޯޓް އާ އެއާޕޯޓަކާ އާ ރަންވޭއަކާ ޓާމިނަލް ފެސިލިޓީސް އިތުރުކުރުމާ ހަމަ ޓޯޓަލް ވާކްސް އިތުރުކުރުމާއެކީ އަޅުގަނޑުމެން ބޭނުންވަނީ ކުރިއަށް އޮތް 50 އަހަރަކަށް ހިފެހެއްޓޭ ވަރަށް ގާތްގަނޑަކަށް 5 ޓު 7 މިލިއަން ޕެސެންޖަ ލޯޑް ހިފަހައްޓާ ވަރުގެ އެއާޕޯޓަކަށް ހަދަން. އެ އަންނަނީ ޑައިވަރސިފިކޭޝަން. އެ އަންނަނީ ބޭސް ބްރޯޑް ވާ ވާހަކަ މި ދައްކަނީ. އެއާއެކީ ހަމަ އަންނަ ޕެސެންޖަރުން އެކަނި އެރައިވްވާ ވަރު އިތުރުވަނީކީ ނޫން، ތަފާތު އެކި ކަހަލަ އިޤްތިޞާދީ މަސައްކަތެއް އިތުރުވެގެން ދަނީ. އެހެންމަ ސަރުކާރުގެ ވިސްނުމުގަ މިހާރު މިއޮތް 1.5 މިލިއަން ހެންޑަލް ކުރާ އެއާޕޯޓް، 5 މިލިއަން ނޫނީ 7 މިލިއަން ހެންޑަލް ކުރާ ވަރުގެ އެއާޕޯޓަކަށް ހެދިފަ. އަދި އަޅުގަނޑުމެން ހުވަފެނުން ދެކޭ ކަހަލަ އައިހޭވަން ޕްރޮޖެކްޓް ﷲގެ ރަޙްމަތާއެކީ އަޅުގަނޑުމެންނަށް ހާސިލްވެގެން ހިނގައްޖެ ކަމަށް ވަންޏާ، މި ދައްކަނީ އިކޮނޮމިކް ލޭންޑްސްކޭޕް މުޅިން ބަދަލުވެގެން ދާ ދިޔުން. އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގަ އަޅުގަނޑުމެން އެންމެ ގިނަ އާމްދަނީ ލިބޭ ކަންކަމުގެ ތެރޭގަ މިހިރީ ޓޫރިޒަމުން ލިބޭ ޓެކްސްއާ، ކަސްޓަމްސް ޑިއުޓީން ލިބޭ ޓެކްސްއާ، މިކަހަލަ ކަންތައްތަކެއް މިހުރީ. އެހެންނަމަވެސް، އިޤްތިޞާދަށް އާ ދިރުމެއް އައިސް، އާރޯކަމެއް އައިސް، ޓެކްސް ބޭސް ބްރޯޑްވެގެން ދާއިރު، ފުޅާވެގެން ދާއިރު، މިދެންނެވި ކަހަލަ ތަފާތު ޑައިވަރސިފިކޭޝަން މެގަ ޕްރޮޖެކްޓްސް ދާކަމަށް ވަންޏާ، އެއީ ހަގީގަތު ޓްރާންސްފޮމޭޝަނަކީ. އޭގަ މިހާރު މީރާއިން ކުރައްވާ މަސައްކަތް ވަރަށް ބޮޑަށް އެމްޕްލިފައި ވާންޖެހޭ، ވަރަށް ބޮޑަށް ތަފާތު ވާންޖެހޭ، ވަރަށް ތަފާތު ޓެކްސޭޝަނަށް ޕްރޮފެސަރު އެބަ ކިޔާދެއްވަން ޖެހޭ. އެހެންނޫންތޯ؟ އެ މަސައްކަތް ޔަޒީދު ތި ކުރައްވަނީ މިހާރުވެސް ހަމަ ބޭރުގެ މާހިރަކާއެކީ. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ނޫނިޔާ އަޅުގަނޑުމެންގެ ހުވަފެނަކީ މިދެންނެވި ހުވަފެން. އަޅުގަނޑުމެންގެ ސަރުކާރަކީ ދިވެހި ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ދިވެހި ރައްޔިތުންނަށް ފުއްދާދިނުމަށްޓަކާ ވަސީލަތެއްގެ ގޮތުގަ އިޤްތިޞާދު ކުރިއަށް ނެރެގެން މަސައްކަތް ކުރާނެ ބައެއް. އަޅުގަނޑުމެންނަކަށް ސިޔާސީ ކަންކަން އެހާ މުހިއްމެއް ނޫން. އެހެންނަމަވެސް މިހެން ދަންނަވާއިރު ވެސް އަޅުގަނޑު ދަންނަވާނަން، ސިޔާސީ ގޮތުން ރާއްޖެ ހަމަ ހިމޭންކަން އޮތުމާ، އެކަކު އަނެކަކު އެމީހެއްގެ ހައްގުތަކަށް ހިމާޔަތްތެރިކަން ނޫނީ ހައްގުތަކަށް އިޙްތިރާމް ކުރުމާ، އަދި އަމްދުން ޖިސްމާނީ ކުށްތައް ދިވެހިރާއްޖޭގެ ނެތުމަކީ ރާއްޖެ ހަމަޖެހުމުގެ އަސްލު. މީ އަސްލުގަ އަޅުގަނޑު މިދެންނެވި ކަހަލަ ޓްރާންސްފޯމޭޝަން ބޮޑު މަޝްރޫއަކަށް ބޭނުންވާނެ ބޭސިކް އިންގްރީޑިއެންޓްސް. އެމީހުން ކުށް މަދުވުމާ، ބޮޑެތި ކުށްތައް ނެތުމާ، އަދި ކުށަށް ވުން، ކްރިމިނަލައިޒް ވުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އީޖާދު ކުރަން ތަފާތު ގޮތަކަށް. މިއަދުވެސް މަގުމަތީގަ ބައިސްކަލް ބައްތި ނުދުއްވާ މީހަކީ ކުށްވެރިޔަކަށް ހަދާނެތޯ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. މަގުގެ ވަކި ފަރާތަކުން ހިނގާފަ ދާ މީހާ، ހިނގަން އޮންނަ ފަރާތް ނޫން އެހެން ފަރާތަކުން ހިނގާ ކަމަށް ވަންޏާ، އެއީ ކުށެއްތޯ އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ. ސަރުކާރުގެ ކުންފުންޏެއްގެ، އަތޮޅުތެރޭގަ ހުންނަ ކުންފުންޏެއްގެ ގޯތިތެރޭގަ ހުންނަ ރުކަކުން ވެއްޓޭ ކާއްޓެއް، އެތާ ހުންނަ ޑަރޯގާ ނޫނިޔާ އެތާ ހުންނަ ޖެނިޓަރެއް އެ ނަގާ ވިއްކާލީމަ އަޅުގަނޑުމެން އޭނައަށް ދައުވާ ކުރާނެތޯ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. އެހެންވީމަ ކްރިމިނަލައިޒް ކުރުމަކީ އަޅުގަނޑުމެންގެ ސަގާފަތުގަ މިދެންނެވި ގޮތަށް ދިވެހިރާއްޖެ ޔޫތު ނޫނީ ދިވެހިރާއްޖޭގެ ޒުވާނުން އެމީހުންނަށް ހިތްވަރު ދީގެން، ކޮންވިކްޝަން ދީގެން، އެމީހުންނަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގަ ހަކަތަ ކަމަށް ހަގީގަތުގަ އެމީހުންނަށް ގަބޫލު ކުރެވޭނެ ފުރުސަތުތައް ހުރިހާ ފަރާތްތަކުން އެބަ ދޭން ޖެހޭ. އަޅުގަނޑު ވަރަށް އުފާވި، އާ ޕްރޮސިކިއުޓަރ ޖެނެރަލް މަގާމާ ހަވާލުވެވަޑައިގަތުމުގެ ތެރޭގަ ހަމަ އެންމެ ކުރީ ވަގުތުކޮޅުގެ ތެރޭގަ އޭނަ އިޢުލާނު ކުރެއްވި އޭނަގެ ވިސްނުންފުޅު ހުރި ގޮތް. އޭގެ ތެރޭގަ އުސޫލުތަކެއް ލަސްވެގެން މަހެއްހާ ދުވަހުގެ ތެރޭގަ އެކަށައަޅުއްވާފަ، މިހެން ނުހިނގާ ހުރި އެތައް ޕްރޮސިކިއުޝަންގެ މައްސަލަތަކާ ދޭތެރޭ ގޮތްތަކެއް ނިންމަވާނެ ކަމަށް ވިދާޅުވި. ގަބޫލު ކުރައްވާ، މީހުން ކުށްވެރިވަނީކީއެއް ބޮޑެތި ކުށްތަކަކު ނޫން. މީހުން ކުށްވެރިވުމުގަ ހުރިހާ ފާޑެއްގެ ކަންކަން ހިމެނޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނުން ވާންވާނީ ޓެކްސް އޮތޯރިޓީގެ ތެރެއިން މި ކުރެވޭ މަސައްކަތުގަވެސް، އަދި އެހެން ކަންކަމުގަ މި ކުރާ މަސައްކަތުގަވެސް ވާންވާނީ ކުށްކުރުން މަދު، ނޫނިޔާ ކުށުގެ އެނަޓަމީ ދަނެގެން، ކުށަށް އަރާ ނުގަނެވޭ ކަހަލަ ވެއްޓެއް ގާއިމު ކުރުން. އެކަން ކުރުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކޮށްދޭނެ ހަގީގަތުގަވެސް އިޤްތިޞާދު ފުޅާވެގެން، ކުށަށް އަރާ ގަންނަ އުމުރު ފުރާގަ ތިބި ކުދިންނަކީ ކުށުގެ ވެއްޓަށް ނުދާ ވަރުގެ އާމްދަނީ ލިބި، އަދި އެކުދިންނަކީ އެކުދިންގެ ޕްރިއޮކިއުޕޭޝަންގަ އެކުދިންގެ ވަގުތުތައް، ހުސް ވަގުތުތައް ބޭނުންތެރި މަސައްކަތެއްގަ ފުރޭ ގޮތަކަށް ދައުލަތުން އޮޕޮޗުނިޓީ ފުރުސަތު ތަނަވަސްކޮށްދެވޭ ކަހަލަ ވެއްޓެއް ދިވެހިރާއްޖޭ ގާއިމް ކުރެވިގެން. މިކަން ކުރުމާއެކީ ދިވެހިރާއްޖޭގެ ވިޔަފާރި ކުރަން ބޮޑެތި ދިވެހި ވިޔަފާރިވެރިންނަށް އަދި ބޭރުގެ ވިޔަފާރިވެރިންނަށް ފަހި ވެއްޓެއް ދިވެހިރާއްޖޭ ގާއިމް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން މިދެންނެވި ލެވަލްއަށް އަޅުގަނޑުމެން އުދުހޭއިރު، އަޅުގަނޑު ހިތަށް އަރަނީ ޓެކްސް އޮތޯރިޓީއަކީ އަޅުގަނޑުމެންނާއެކީ ދައުލަތަށް ހަމަ އެންމެ ބޮޑު އާމްދަނީ ހޯދައިދެއްވުމަށް ހަމަ އެންމެ ބޮޑު މަސައްކަތް ކުރައްވާނެ ފަރާތެއް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމަށް ދަންނަވާނީ، ހަމަ މިއާއެކީ އަޅުގަނޑުމެން މިހާރު ވިސްނާ އަދި މަސައްކަތް ކުރަމުންދާ ކަންތައްތަކުގެ ތެރޭގަ، ޔަޒީދު މިކޮޅުން ޓެކްސް ކަލެކްޓް ކުރައްވާއިރު، އަޅުގަނޑު އެބަ މައި މަސައްކަތް އެބަ ކުރަން، އަޅުގަނޑުމެންނާއެކީ އެކުވެރި ގައުމުތަކުން، ޚާއްޞަކޮށް ޓޫރިޒަމް ދާއިރާގެ އިންވެސްޓް ކޮށްގެން މި މަސައްކަތް ކުރާ ގައުމުތަކުގެ ކޯޕަރޭޓް ލީޑަރުން މިތާ ރާއްޖޭގެ ސެވެ ވިޔަފާރި ކުރޭ. އެހެންވީމަ އެބަ ޖެހޭ އޭނަގެ ޕާސަނަލް ޓެކްސް ނޫނީ އޭނަގެ ކޯޕަރޭޓް ޓެކްސް ދެ ގައުމުގަ ނެގެނެއް ނުވާނެ. އެހެންވީމަ އެވޮއިޑެންސް އޮފް ޑަބަލް ޓެކްސޭޝަން މި ޓްރީޓީތަކެއްގެ ފްރޭމްވަރކް އެގްރީމަންޓްތަކެއް އަޅުގަނޑުމެން މިހާރު މި ރިވިއު ކުރަނީ. ރިވިއު ކޮށްފަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ދެންނެވި ކަހަލަ ގައުމުތަކުގެ ވިޔަފާރީގަ ރާއްޖެއާއެކީ މަސައްކަތް ކުރާ ގައުމުތަކުގެ މި އަނެއް ވިޔަފާރިވެރިން ހިމެނޭ ގައުމުތަކުގެ ސަރުކާރުތަކާއެކީ ހަމަ ޑަބަލް ޓެކްސޭޝަން އެވޮއިޑެންސް އެގްރީމަންޓްތަކެއް ވެސް އަޅުގަނޑުމެން ސޮއި ކުރަމުން އެބަ ގެންދަމު. މީގަ ބޭނުމަކަށް ވަނީ ހަގީގަތުގަ ދިވެހިރާއްޖެއަށް ބޮޑެތި އިންވެސްޓަރުން އައުން. ދެން ދިވެހިރާއްޖެއަށް ބޮޑެތި އިންވެސްޓަރުން އައުން އެއީ ގަބޫލު ކުރައްވާ، އެ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު ކަމެއް ވާނެ ކަމެއް ނޫން. އެއީ ދިވެހިރާއްޖެ ކެސިނޯ ހިންގާނެ ކަމެއް ވެސް ނޫން. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ލިބެންވާ ބާރަށްވުރެ އިތުރު ބާރެއް ލިބޭނެ ކަމެއް ވެސް ނޫން. މިއިން ކޮންމެވެސް ކަމެއް ވެސް ހިނގާނީ ގާނޫނުގެ ހުދޫދުގެ ތެރޭގަ. މިއިން ކޮންމެ ކަމެއް ވެސް ހިނގާނީ ގާނޫނުގެ ހުދޫދުގެ ތެރޭގަ. ދިވެހި ދައުލަތުގެ ފުރިހަމަ ސިޔާދަތު ކޮންމެ ތަނަކަށް ވެސް ހިނގާނެ. އެމަ ދިވެހިރާއްޖޭގަ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދުތަކެއް ގާއިމް ކުރިޔަސް، އަދި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ފުޅާވެގެން ދިޔަސް، މީކީ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެން މިހާރު އެބަ ވިސްނަން ޖެހޭ، އަޅުގަނޑުމެން މިތިބަ ކުޑަ ކަކުނި ހޮރުން ބޭރަށް ނުކުމެގެން ދުނިޔޭގަ އުޅެވޭ ވަރުގެ ބަޔަކަށް އަޅުގަނޑުމެން ވާން. އެހެންވީމަ ފުރަތަމަ ފަހަރަށް ހަމަޖެހުމާއެކީ، ހިތްހަމަޖެހުމުގެ ނޭވާއެއް ސިޔާސީ ހުރިހާ ފަރާތްތަކުން ދިވެހި ޖައްވަށް ލާ ވަގުތެއްގަ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އެންމެ ކުޑަމިނުން ވަޒީފާގެ ފުރުސަތާ، އެމީހުންނަށް ބޭނުންވާ ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ ކުރިއެރުމަށް ބޭނުންވާނެ ފައިސާ، ތަފާތު އިޤްތިޞާދީ ވަސީލަތްތަކުން ހޯދައިދޭން ސަރުކާރުން ކުރާ މަސައްކަތަކީ، it's not a big ask. މީ އަޅުގަނޑުމެން ސަރުކާރުގަ ތިބޭ ސިޔާސީ ހުރިހާ ފަރާތްތަކުން އެންމެ ކުޑަމިނުން ދިވެހި ރައްޔިތުންނަށް އޯކުރާވަރުގެ ކުޑަކުޑަ ޖިޒީއެއް. އެމަ އަޅުގަނޑު ހަމަ މިރޭވެސް ކަށަވަރުކަން އަރުވަން ބޭނުންވޭ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ދިވެހިރާއްޖޭގެ އިސްތިޤްލާލެއް ޗެލެންޖެއް ނުވާނެ. ދިވެހިރާއްޖޭގެ ސިޔާދަތެއް ޗެލެންޖެއް ނުވާނެ. ދިވެހިރާއްޖޭ ޤާނޫނު އަސާސީގެ ބާރެއް ނުކެނޑޭނެ. އަދި ދިވެހިރާއްޖޭގެ އަމަލުކުރާ އުސޫލުތަކަށް އެއްވެސް ކަހަލަ ބުރުލެއް ނާރާނެ. އެކަމު އެއާ އެކީ ވެސް އަޅުގަނޑުމެން ކުރިއަށް ދިޔުމުގެ ވިސްނުން ހުންނަންވާނެ، ކުރިއަށް ދިނުމުގެ ކެރުންތެރިކަން ހުންނަންވާނެ، އާ ކަންކަމާ ކުރިމަތި ލުމުގެ ކެޕޭސިޓީ އަޅުގަނޑުމެންގެ ތެރޭ ހުންނަންވާނެ. އެހެން ނޫނީ އަޅުގަނޑުމެން ތަފާތު އެކި އެކި ފަންނުތައް ޒުވާނުންނަށް ކިޔަވައިދީގެން ޒުވާނުންނަށް ވަޒީފާ ފުރުސަތެއް އެބައޮތޭ މިކަހަލަ ވާހަކަ ދެއްކުމަށް ބޭނުމެއް ނޯންނާނެ ކަންނޭނގެ. އަޅުގަނޑު އެދެނީ ތި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖެއަށް މިއަދަށްވުރެން ފަހި މާދަމެއް އިރާދަކުރާ ﷲ ރަޙްމަތާއެކީ އަޅުގަނޑުމެން ބޭނުންވަނީ ފެހި ފަހި ދިވެހިރާއްޖޭގެ ފުރުސަތުތަކެއް ރައްޔިތުންނަށް ގާއިމްވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.